ขอแสดงความยินดีกับธิดาลาว เดือนหน้านี้วันที่ 28 มีงานใหญ่เข้ามาแล้วอีกหนึ่งงาน โอ้โห เอฟซี แฟนคลับ รอท่าตั้งดน งานนี้ต้องม่วนระเบิดระเบ้อแน่นอน สบายดี เอฟซี แฟนคลับทุกๆ ท่านเนาะ ก่อนหน้านี้นี่ก็ได้ เฮาก็ได้เห็นความสนุกสนานช่วงปิดฤดูกาลของหลายๆ วงเนาะ เกี่ยวข้องกับน้องธิดาลาว ได้มีโอกาสได้ไปยืนอยู่บนเวทีอันยิ่งใหญ่หลายหม่องหลายที่ สร้างกระแส จุดกระแสฮือฮาให้กับตัวน้องและกะทีมงานบ้านศรีวิไลบ่แม่นน้อยๆ แต่หลังจากนั้นก็มิดเงียบไป จนมากระทั่งวันนี้ก็บ่เห็นมีการมีงานเข้ามาแต่อย่างใดเลยท่านผู้ชม เอฟซี แฟนคลับก็ได้แต่ตั้งตารอคอย มื้อใดน้อจะมีงาน มื้อใดน้อจะมีคนเชิญไป มื้อใดน้อจะได้ยืนอยู่บนเวที จะเป็นเวทีน้อย จะเป็นเวทีใหญ่ เอฟซี แฟนคลับบ่ซีเรียสเรื่องนี้ ขอให้น้องได้มีโอกาสได้ไปแสดงความสามารถอยู่หม่องใดหม่องหนึ่ง เอฟซี แฟนคลับพร้อมที่จะสนับสนุน พร้อมที่จะซัพพอร์ต แต่เฮาก็รอแล้วรอเล่า มันก็บ่เห็นข่าวๆ เรื่องราวเหล่านี้ จนมากระทั่งเนาะ มื้อนี้นี่เอง เมื่อ 1 ชั่วโมงที่ผ่านมา ทั้งพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเนาะ มาโพสต์เคลื่อนไหวเรื่องราวข่าวสาร เอฟซี แฟนคลับได้ฟังแล้วฮู้สึกว่าดีอกดีใจ ฮู้สึกว่าถึงเวลานาทีของพวกเฮาแล้ว เวลาของธิดาลาวเข้ามาอีกครั้งแล้วว่าซั่นเด้ เข้ามาแบบใดว่าซั่นเด้ งานอยู่หม่องใด เดี๋ยวข้อยจะไปอ่านสู่ฟังกันแล้วกันเด้อทุกคนเนาะ เมื่อ 1 ชั่วโมงที่ผ่านมา ทั้งพ่อภูได้ออกมาโพสต์เคลื่อนไหวว่า 28 อันนี้น่าจะเป็นกรกฎาคมแม่นบ่ กค กรกฎาคม น่าจะเป็นเดือนหน้านี่แหละ 2569 งานแห่เทียนอุบลราชธานี ขบวนแห่วัดพระธาตุหนองบัว พบกับธิดาลาวศรีวิไล และศิษย์พีเค บนรถแห่เด้อครับ เริ่มแห่บ่าย แต่เจ๊ลอยสิไปแต่เช้า กินข้าวก้นบาตรก่อน ป๊า เฮ้ย นี่บ่แม่นครั้งแรกบ่ที่ดาลาวรับเชิญขึ้นรถแห่ ที่ผ่านมาธิดาลาวได้ขึ้นบ่ ที่ผ่านมาธิดาลาวได้ขึ้นบ่รถแห่ เฮ้ย เนาะ หรือว่าบ่ได้ขึ้นวะ อันผู้ใดเป็นเอฟซีธิดาลาว ผู้ใดฮู้เรื่องตื้นลึกหนาบาง ส่งข่าวมาหาเจบ่าวลาวได้เด้อ ว่าที่ผ่านมาน้องมีโอกาสได้ขึ้นฮ้องเพลงบนรถแห่บ่ ได้ขึ้นแสดงความสามารถ ขับกลองขับลำเสียงเพลงให้บรรดาพ่อๆ แม่ๆ เทิงรถแห่ได้ฟังหรือบ่ แต่สำหรับตัวข้อยแล้วเจบ่าวลาวนี่เป็นครั้งแรกที่ฮู้ว่าน้องจะมีงานรับเชิญขึ้นคอนเสิร์ตอยู่บนรถแห่ เวทีใหญ่น้องก็ยังเอาอยู่ แล้วพวกเจ้าคิดเบิ่งว่าเวทีน้อยส่ำรถแห่ ข้อยคิดว่าน้องธิดาลาวผ่านแน่นอนท่านผู้ชม นอกจากธิดาลาวแล้วก็จะมีศิษย์พีเคเนาะ ที่จะไปร่วมงานนำ เพราะฉะนั้นสองคนยืนอยู่บนเวที ข้อยคิดว่าน้องธิดาลาวคงจะเฮ็ดได้ดี เพราะมีผู้ยืนเคียงข้าง อาจจะบ่ตื้น อาจจะบ่เขิน แล้วมาเบิ่งว่าการที่ฮ้องเพลงอยู่บนรถแห่ พ่อภูจะเอาเพลงแนวใด จะเอาเพลงลักษณะใด ให้ลูกสาวขับกลองฮ้อง เพราะว่าเวลาฮ้องเพลงอยู่บนรถแห่กับอยู่บนเวทีก็จะค่อนข้างต่างกันเด้ อยู่บนรถแห่นี่มันเดินอยู่ตามเส้นทาง ความม่วนความมันมันต้องการโจ๊ะโจ๊ะโจ๊ะกว่า อันเนิบๆ เนิบๆ นี่บ่ค่อยมีปานใด เพราะฉะนั้นเพลงใดที่มีกระแส เพลงใดที่เป็นเพลงฮิตติดหู อยากให้น้องซ้อมฮ้องซ้อมขับซ้อมลำเอาไว้เด้อ เอาเพลงที่ฮิตติดหูเวลาขึ้นรถแห่นี่ เสียงตอบรับมันจะดีกว่าเนาะ อันเพลงอยู่บนเวทีวงใหญ่นี่ เพลงติดกระแสก็มี ถ้ามีก็ดี แต่ถ้าบ่มีก็เอาเพลงสามารถเนิบๆ เพลงเก่าๆ มาฮ้องก็ได้ แต่บนรถแห่นี่เวลาสั้นๆ เนาะ อยากจะให้มันม่วนมันมัน อยากจะให้คนฮู้จักมักคุ้น ต้องสร้างจุดเริ่มต้น ต้องสร้างเอกลักษณ์ให้มันได้ มาเบิ่งว่าโจทย์ข้อนี้พ่อภูศรีวิไลจะมอบหมายสอนน้องธิดาลาวให้ได้ดีพอปานใด เฮาก็ต้องติดตามกันตอนต่อไปเด้อทุกคนเด้อ ติดตามอย่างใกล้ชิดโลดแหละเนาะ ตอนนี้ไปอาจจะได้เห็น ทั้งพ่อภูศรีวิไลได้ออกมาบอกมาสอนน้องธิดาลาวว่าควรจะเฮ็ดแนวใด ถ้าผู้ใดผ่านเวทีใหญ่ ผ่านรถแห่ ผ่านสองบ่อนนี่ อนาคตสร้างตั้งเป็นวงหนึ่งขึ้นมาก็ได้ เฮ็ดคือเอื้อยลำไยไปเลยทุกคน FC แฟนคลับเอ้ย หลังจากเรื่องราวข้อมูลข่าวสารข่าวดีๆ ของลูกสาวธิดาลาวถูกโพสต์ออกมา FC แฟนคลับก็บ่รอช้า แล่นเข้ามาประกอบความคิดความเห็นแสดงความยินดีกับธิดาลาวและก็ศิษย์พี่เคกันหลายเติบท่านผู้ชมเนาะ คอมเมนต์แรกเพิ่นบอกว่า ใหญ่นำวัดเนาะ เนาะหลอย ว่าซั่นเด้ คอมเมนต์นี้จากคุณลุงหาดใหญ่ สุดยอดเลยครับ ว่าซั่นเด้ ต่อมาก็เป็นคอมเมนต์นี้ ทันค่ะ 5 นาที ว่าซั่นเด้ ผู้ต่อมาก็เป็นพี่น้องชาวลาวบอกว่า สุดยอด ว่าซั่นเนาะ คนนี้ก็บอกว่า ขอบคุณเด้อ เอาไปเลยล้านไลก์ เยี่ยมเลย ว่าซั่นเด้ อยากบอกจากหัวใจครับ ทุกครั้งที่บ้านศรีวิไลมีข่าวดี ผมเองก็มีความสุขไปด้วยกันครับ ว่าซั่นเด้ ภาพสวยๆ ว่าซั่น คนนี้บอกว่า ผู้ต่อมาก็ปรบมือให้รัวๆ เลย คอมเมนต์นี้บอกว่า เป็นเด็กกตัญญูตั้งใจนะครับ นักเฮียนนักฮ้อง ว่าซั่นเด้ คนนี้บอกว่าเยี่ยมเลย สุดยอด เยี่ยมมากครับ ว่าซั่นเนาะ อันนี้คือข้อมูลข่าวสารล่าสุดของทางครอบครัวศรีวิไล ข้อยก็บ่แตกต่างจากคอมเมนต์ FC แฟนคลับที่เข้ามาคอมเมนต์บอกว่า ทุกครั้งที่ได้ยินข่าวดีของบ้านศรีวิไล รู้สึกมีความสุข แม่น คล้ายๆ คือกับว่าโอกาสของเฮามาแล้ว เฮาจะมีโอกาสแล้วได้แสดงความสามารถ ถึงแม้นว่าบ่แม่นครอบครัวเฮา แต่ในความรู้สึกคล้ายๆ คือว่าตนเองอยู่ในสถานการณ์นั้น ท่านผู้ชม หลายคนก็ยินดีปรีดา เฮาก็มาติดตามเบิ่งว่า นอกจากงานนี้จะมีงานใดอีกตื่มบ่ที่จะติดต่อเข้ามาให้น้องธิดาลาวไปร่วมกันร่วมงานนำ ก็ขอให้มีมาหลายๆ ก็แล้วกัน เพื่อเป็นการฝึกฝนหล่อหลอมให้น้อง ถ้าเอกสารเนาะเดินเรื่องสำเร็จเสร็จสิ้น น้องจึงจะมีการมีงานเข้ามาแบบฮับเชิญเต็มโต ตอนนี้ขอไปฝึกฝนหล่อหลอมจากงานต่างๆ สาก่อน ท่านผู้ชมเนาะ ก็ขอฝากฝังคลิปนี้ให้ FC แฟนคลับกดไลค์กดแชร์ไปหลายๆ ใผมีความคิดความเห็นอยากส่งกำลังแฮงใจให้ครอบครัวศรีวิไล ให้น้องธิดาลาว ส่งมาได้เลยทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี